กรรมการขังพ่อรถอะไรเชื่อเชื่อเจ้าไอ้ดักเกมแบบนั้นแบบนั้นผัวโยเดินสำรับปัดบริมาณในเป็ดได้มันไตกูแบบนี้เก๊กชูกล้วยสลายให้จังเดี๋ยวจะริมาให้ให้ไอ้ดับหนักเปล่าเกรถจังไหนไม่ได้ป้องวันนี้ป้องป้องเบอร์จะเคยอยู่ไหนสะอาดได้ให้ดับหนักเกรถป้องสะอาดแต่เป็ดไตกูได้เกริมาไตกูเลื่อนนะแล้วการสำรับก็ทอมมาเจี๊ยดเยอะแล้วใช่ป้องแต่ซาดาตะบอยเคยใส่รถจังไงป้องดอกเคยมองรถเลยไอ้หมารถให้สุขสบายดิมาสุขสบายจ้าสุขสบายจ้าจริงจำที่เลยเชิญนัดเชิญจ้าเต้นนั่นแหละคือเฮ้ยมันดังนัดเต้ไทยนั่งนัดเต้โอ้ยนัดเต้บ้องตาริมาบ้องโอ้งเก็บใบบุญเนี่ยเก็บสักพวกพวกให้ตื้อแต่ไอ้มวยจ้ะแม่นักบ้องเจ้ได้ซาดานยมมาใส่จังพวกหุกควัวตะฉับแฉะเปิดเปิดเจ้หรือเจ้ก็กระดาลยมเปิดเก๋เปิดเก๋เจ้บ้องโจ้เจ้บ้องโจ้ให้สมโตเต้ตีมวยนี่นะใครคลั่งตีมวยบ้องใส่กันไอ้ใครชัวใส่ปอดตีปีZorida ទី3កូសូណាទី4ញោមអូនឯងឈ្មោះឌួង Zorima ចាឌួង Zorima ហ្នឹងជាកំណើតមែនចាកំណើតមែនទៅចូលសិល្បៈល្បីហើយចាអត់ទេបងគេលួននៅកានស្រែឈ្មោះសវឿនអីបងមែនទេមែនឈ្មោះសវឿនទេទេឈ្មោះសវឿនទេឈ្មោះទៅវិញទៀត Zorima កឈ្មោះអីគេអូបាទអូកចប់កចប់កចប់អត់ទេអារ៉ូលីនដាក់ឈ្មោះឲ្យចេះវិញចាបាទពួកវ៉ាច់អូនឯងខោពីអូតូពួកវ៉ាច់វិញបានបងខ្ញុំសុំដាក់ឈ្មោះរលិនបងរលិនមួយដាក់ឈ្មោះឯងចាំបងសិរឿនអាឈ្មោះហ្នឹងយូរតាគេហៅអូចឹងអូឈ្មោះយូរចឹងឃើញទីពាក់លយចឹងឈ្មោះឌឿនណាអីថាសំដៅហៅឈ្មោះកាហើយឥឡូវបងពីអាជីក៏ចង់ចង់និយាយថាអូនតូតចូលសិល្បៈដាក់តូចាដល់ពេលនៅក្រៅកានៅស្រុកនៅអីនោះគេហៅកបាច់ពូទៅដាក់ស្បាយមកខ្ញុំទេអូអ្នកឃើញរឿងស្រីប៉ាចស្រីប៉ាចហ្នឹងណាឥឡូវខ្ញុំខ្ញុំមិនបានចូលសិល្បៈអីចឹងតែពេលជំនាន់នៅក្មេងៗណាហើយទៅកាប់អុសកាប់អីជាមួយគ្នាហើយកប៉ាចវាឈឺព្រោះណាអឺគេថាខ្ញុំថាចេះកប៉ាចប៉ាចទៅដាក់ប្រឡងចម្រៀងអីគេលេងទៅគេថាអឺខ្ជិលហ៎ឯងច្រៀងអត់ត្រូវច្បាក់ផងដល់ពេលមួយទៀតតហែងត្រូវច្បាក់ក៏បានត្រូវខ្នោះដែរនេះកបាច់ហ្នឹងគេអត់ដឹងទេតែកបាច់ហ្នឹងពួកម៉ាក់ខ្ញុំមែនខ្ញុំមែនពួកកបាច់ហ្នឹងគឺកតុកតាំងពីកំណើតមកហ្មងចាគ្រាន់ថាស្អាតតាំងពីទូចហត់ទៅក្រឡូវហ៎ឥឡូវហ្នឹងវានឹងទៅជួបព្រមតិចអីចាស្អាតតែបងហើយបងប្អូនស្រីស្រីចាបងស្រីនៅកោស្រីលវងចាម៉ាក់ក៏ស្រីដែរម៉ាក់ណាស់ខ្ញុំស្រីដែរបងបងអត់ទេបងសួរអញ្ចឹងគេលោកណៃថាម៉ាក់ផងអត់ទេអត់ទេហើយបងប្អូនគេសើបគេហៅថាស្រីជើងធំតែជើងធំតែធំស្អាតស្រឡាញ់តែគេគួយស្រឡាញ់បងអាចចេះចេះចេះបើនិយាយថាជើងគេធំបើសិននេះជើងទូចតុបតាគីអត់រួចចាគិតមើលចាតាមព្រោះថាលក្ខណៈបងប្រយ៉ងសេបងចាបងកសាស្អាតមែនប្រយ៉ងសេឥឡូវតាដំណើរប្រយ៉ងសេមើលចឹងតាឥឡូវសុំភ្លេងអូចាតាបាទសុំជួយជាមួយតារាបង្ហាញមកដែលមានរៀនសឡូតអនដែលសេដុំធំធំគ្នាសូរីបានទេបងបានទេអង្គរលើសុំជិះកាមេរ៉ាស៊ូមមើលក្ផ្លូវហេអត់ដឹងអរគុណបងខ្ញុំទៅជិះបងរលេងបងបងកាត់តិចអូនឯងឡើងកំពស់អត់រួចនឹងផ្លូវធំនឹងបងធំពីកណ្ដាលមកចាបងអហ៊ានមាត់កទេព្រោះថាអូនជាស្រីអញ្ចឹងបងស្ៀកពាក់ប្រុសចុះបងមិនអាចញ៉ែអូនបានហើយបងចាប្រុសចេញមកចឹងអរគុណជិះរីម៉ាសុំជិះអង្គុយឲ្យក្រុមកាងារសុំជិះប្រទីបក្អីផងគ្នាឡើងអត់រួចចាបាទអរគុណសូមជួយជាមួយនឹងតារាកាយុទី2របស់យើងគឺលោកមាសលីតើតើតើជីវ័យហើយមានន័យយ៉ាងណាបានជីមនុស្សគ្រប់គ្នាសោជុំព្រោះស្នេហ៍គេជុំរឿងមួយចិត្តបាត់សង្សារទុំបែករៀបរាប់រឿងបេះដូងស្រាប់ហើយឈឺចិត្តឯខ្ញុំខឹងជួបមិនលឿនដាច់លែងនឹងខ្លួនបាទជួយសួរសួរបងបាទខ្ញុំងៀបសួរឲ្យខ្ញុំបានស្ដាយលុយដល់ហើយណែខ្ញុំបានធៀបហើយហើយបាទធៀបលក្ខណៈមួយដូចជាមាន
ជាកញ្ឆែងជាអីចឹងណាបាទបាំងពេលពេលក៏បាញ់មកយើងអាចបាំងហៅខែលមានខែលគាត់ពាក់អាវភ្លៀងមកបងយកអាខែលគេច្បាំងគ្នាជំនាន់គេច្បាំងគ្នាកាន់ខែលវាញ៉ាប់ពេកបងញ៉ាប់ពេកឲ្យរត់តាន់បងតែអត់ទេយើងទៅបាញ់ទៅអីអូនឯងតារាចម្រៀងល្បីចឹងគេមិនបាញ់ទេអូនឯងស្អាតជាងឆ្នាំមុនដាច់អរេបងបើបងຕົកក៏ចឹងដែរខ្ញុំស្គាល់បាត់កាលពី8ឆ្នាំមុនបងឲ្យស្អាតដែរ80ឆ្នាំមុន8ឆ្នាំមុនបាន8ឆ្នាំមុនអូ8ឆ្នាំមុនណាបាទបាទចា8ឆ្នាំមុនច្រឡំម្ដាយបងទេចាអូនឯងស្គាល់ម្ដាយបងហ្នឹងមិនទាន់ស្គាល់បងណាបាទបងចាសុំដាក់កែងស្បឹកមកកំប៉ុងមកឲ្យមើលឃើញលោកមាសសលីឲ្យរឿងអែមទៅចាអត់អីបាទអីខ្ញុំសប្បាយចិត្តព្រោះថាបាទអ្វីដែលម្ដាយខ្ញុំបង្កើតមកបានដំណាងគឺខ្ញុំស្រឡាញ់ចាចាចាតែតាំងពីល្អបាទណែលោកសលីឥឡូវខ្ញុំនិយាយមួយម៉ាត់ទៅបើដូចតាបុយចឹងគាត់រូបរាងគាត់ស្អាតឃើញជ្រៀងអត់ព្រោះអត់បើចឹងគេថាទេវតាកំណត់មកគេមិនឲ្យស្អាតទៅទេចាចាតែខ្ញុំឆ្ងល់ខ្ញុំស្អាតខ្ញុំតែជឿជាក់លើសម្រាប់ខ្លួនឯងរហូតរលីនឯងកុំនិយាយចឹងរលីនឯងបើសិនជាមុខដូចតួកុនអីក៏មិនសម្លេងដូចប៉ែនរ៉នដែរជាបងតាក៏មិនសម្លេងព្រោះឲ្យក៏អត់ល្បីដែរអីខ្ញុំប្រុសស្អាតណាមកឃើញនេះឥឡូវលើធ្វើមនុស្សប្រុសស្អាតតិចមើលធ្វើចរិតប្រុសស្អាតអាជម្រាបសួរបាទសិស្សនិស្សិតទាំងអស់ដែលបានតាមដាននិយាយរួមដល់ពេលធ្វើចឹងដូចម្នាក់មួយនៅចិត្តផ្ទះបងប្រុសស្អាតគេធ្វើអតចរិតចឹងហ៎បងហ្នឹងហើយឥឡូវគេវាយបែកបាត់ហើយមួយទៀតប្រុសស្អាតតែចរិតដូចតែយើងប្រុសតែសម្ដីផ្សេងហ្នឹងណាប្រុសចិត្តហ្នឹងហើយហ្នឹងហើយជំរាបសួរទស្សនិកជនអាចារ្យមេត្រីចាខ្ញុំបាទរលិនប៉ុន្តែនេះពិតជាសប្បាយរីករាយមែនតើបងអមតាចាំមកចាតែខុសពីចិត្តបងពេលចឹងគេស្មានយើងចូលរូបគេយកធូបអត់លន់អត់ទេមែនដាក់អណិតរូលីនពេលតែងស្រីក៏គេផ្អាប់ដល់ពេលយើងតែងរបៀបលក្ខណៈយើងផងក៏គេថាចូលខ្ញុំនិយាយឲ្យតើចាលោកមេសលីខ្ញុំនិយាយដើមមិនមែននិយាយដើមទេនិយាយអណិតប្អូនប្រុសលូរីនអីលូរីនបាទរូលីនបាទបងចាសុំតសើមែនខ្ញុំមកអនិច្ចាគ្នាត្រង់ថារូលីនណាបើសិនជាអត់តែងស្រីវិញណាបាទគឺថាមនុស្សហ្នឹងគឺស្រីចោមរោមហ្មងព្រោះមុខគាត់អញ្ចឹងណាបាទរូលីនឯងគួរតែងប្រុសវិញតែងប្រុសក៏អត់មានស្រីយកដែរនិយាយដល់អត់និយាយឥឡូវចេះមើលចំណាប់អារម្មណ៍ជាមួយលោកមេសលីកន្លែងណាប្អូនប្រុសបាទខ្ញុំមកចុចចិត្តអូអត់ទេខ្ញុំមកចូលសលេងហ្នឹងហើយខ្ញុំបានឃើញគាត់អញ្ចឹងទៅបងអារបៀបថាខោសំមួយបញ្ជើងដល់ពេលពោះបញ្ជើងអញ្ចាប់ពោះអាយខ្ញុំពោះដីស្ដើងចាដាក់អញ្ចឹងឲ្យពីក្នុងទៀតគាត់ស្លៀកពាក់តែការទៅខ្លួនគឺស្អាតប៉ុន្តែអឺសក់លយតែខ្ញុំអត់ស្រឡាញ់សក់វែងចូលចិត្តសក់ខ្លីបើថាចូលសក់វែងទុកសក់ការ៉េមកស្រីចេះសក់ស្រីវិញចាអត់ទៅមានសលីឲ្យដល់ខ្ញុំអត់មានខុសគ្នាទេយ៉ាវាអត់មានអីខុសគ្នាខុសគ្នាអស់ឡាស់គេអត់ទាន់និយាយអស់ផងមកថាមៀតវាខុសគ្នារៀនគេអត់ដូចគេខ្ញុំចាប់អារម្មណ៍ត្រង់តែកកគាត់ហើយកខ្ញុំដូចគ្នាហើយចាំតែតើមកអត់កខ្ញុំសួរមៀតខ្លះគេកវែងរូលីតកវែងជាងខ្ញុំកំដកចឹងពេកដូចអាបចឹងខ្ញុំថតរឿងអាបតាំងពីមុនណាតែថតរឿងអាបគេឲ្យសមកបងយ៉ាងសមមកចឹងចាជាមួយខ្ញុំសុំសុំកាមេរ៉ាស៊ូមគេមុនដកកសមហ្នឹងធ្វើម៉េចគេសូតបល័យធ្វើម៉េចសូតអីគេគេសូតបល័យសូតបល័យសូតធម្មមិត្តឯបានហ៎អានេះសូតដល់ម្ដេងតោះតោះឥឡូវចាប់បានចង់ហឺមកទៅពោយន្តងឡើងដល់អូចេះអើអូអើតែពេលដកអត់ចេញខ្ញុំសួរតាហេតុអីដកអត់ចេញតែអាបទៅខ្ញុំពាក់គេហើយហោះស្ទួតទេមុខរលីងដែរមិនបាច់ដកកក៏គេខ្លាចដែរអរេអាចចេះសុំសនំពបមកបាត់ទៅអង្គរៈបេះដូងអង្គរៈបេះដូងបានទេលោកមេសលីមកឃ្លៀណាឃ្លៀណាអឺព្រោះថាបាត់នឹងកម្រងថាជៀងបិទចុងម៉ោងដែរអរេចង់ស្ដាប់ចង់ស្ដាប់មុនសិនបន្តិចសុំតិចមកមកឃ្លៀចឹងចាមកឃ្លៀប៉ុណ្ណាដែលលោកមេសលីថាឲ្យមកឲ្យគណៈកម្មការស្ដាប់និយាយរួចតែយកយកត្រឹមទៅប្រាំងទៅចាបាទតោះជួយរាប់មួយមកអីរាប់បីវាយបុកហើយអមួយពីរបីបុកមិនស្មានចិត្តអូនិចធោមេត្តាស្អប់អើយស្អប់ព្រាមរាអង្គ្រាក់កុំដល់រូបស្រីចង់រស់ក្បែរលួងលោមកាពីស្រីថ្លៃ
มันจ้องอ้อยประดอตีหมกถนอมปีใสกระไรปีรูปบอยแม่น้าบอยยำเลือบานน้องยำสนาครูนะไทยยำยำติดยำชิลล์บ้านมันติดติดกับสวามีอัตยศสวามียำก็ชิลล์ได้ยังยาโอนนับใบรูปตักครูอะไรบ้างสไลด์สาวสไลด์ลูกเล่นสไลด์บ้างคือตักดอมสไลด์บักบอลคือท่าป้าเอ็มมองป้าเอ็มแต่เจ้ามองมันเล็บสกอร์เล็บตะมันมันเล็บสกอร์มาเลยเล็บตะวินแหละมันออกเป็นเดย์มาจ้าส้มส้มตัวซ่าแม่งสำเร็จก็คือหน้าทอดผีทอดมีเชียดแต่มาดองอันนี้ลูกมีสีเดี๋ยวไปไหนโจมาดองเพลียบแบบนี้นี่ยังมือก็สกอร์เลยนี่ยังกระทำก็พลายก็พลายก็พลายแตงครูนี่ดิตาตอนสมัยเชียงมนไงสังหาเชียงมนชาวนะปัตเต้ฉันก็ไม่ใช่ก็หลังฮะให้แม่บันเบี้ยสิริอันห้าที่ยมจังยมช่องดังแต่ประกาศเบี้ยสิริลางมั้งช่องสูบจนมาตั้งเชียดจังอัตเต้ดิยมแม่ร้านน่ะพายจีโป้พายสกอลจ้าเหมือนยมสกอลช่วยตั้งเชียดไอ้ตาพลายให้กับพลายแกไอ้ดับเล็กจ้าใส่ตกอัตเต้แจ้งท่าอัตเต้จังเติมไม่ก่อนจังได้อัตเต้จัดจัดเก่งแม่ไม่ก่อนใหญ่ดำเบี้ยสิริแม่จ้าคลาดเท่นะโดยทัดยังเชียงกันโดยก่อนเชียงปังอ่องเกลียบไปดองเหมือนยังเชียงคำอายังเคยเจ้าตาสาคนเยอะกันอยู่ห้างกราวนั่นให้แต่แกอัดจับได้กดมาสตุ๊กเคยกวนเอาเลยชาหกคลายแกอัดเทียนอัดเทียนคลายเหมือนนึกนะกวนแต่ไม่ได้แบบโต๊ะยัยเต้าเจ้เฮ้ยเลยวันกับรำกายปลายลุงนายติดใจใช่ถ้าพิมุนยัยอ้อตึกมีนรำมวยท่าชื่อเจ้เลยสำแดงลุงนายได้แต่อารำมวยที่คืออัดเต้าชื่อเจ้าเลยแต่เลยเอาไว้ได้ในจมูกมุกมีนรำท่าด้วยเอียนชนะท่านบ้านปีเดิมปีขยมเตยดอลงปีปีคลาสขยมพลายจ่าขยมแต่จับใบก็กดจับใบเนี้ยขยมเอียนเพื่อยจังแต่แล้วคือมีอารมณ์ท่าชื่อเจริญชื่อมุนต้องทำไมจะเชิญตึ๊กบ้าโต๊ะจ้าคือปัดน้องโก้โก้เดี๋ยวต่อปัดสปาวกันนำบ้านผู้ขยมตาเมื่อตึ๊กแต่โต๊ะกดดังไงกดตึ๊กกดอะไรนะมาสปาวกันนำเขาโต๊ะยงปัดเชียร์มาเชิญเลยนะอ่ะเลยเรียกยังไม่เลยอัดติดยังต่อเลยพี่สาวจังจะอัดบ้องจังเอายังมันดอกเรียลอนก็คอยมากระดามร้อยจังงัวไปบ้องกระดามร้อยคือยังไม่เลยอัดผมชัดสับนั่งเอาสามตื้อจะเป็นโอกาสไหนกี่อัดเลยแล้วบ้องบานจะเลยมาเต้อุติฮอร์จังสวรรค์อัดเลยบ้องไอ้งัวไปสมกาวตอนนี้ตัดบ้องอะไรตาจะเป๊ะสินเสียดักกระดาษมีกระดาษบองกอดเตี้ยจะจำเตี้ยหรือตัดเตี้ยฮะจะให้โดยทางเนี่ยโดยทางดาวตะตกนั่งคืนคืนกินเนี่ยมีลุยเสียบอะไรกี้พอใส่โต๊ะเช็ดมาดาวกี้เธออัดดังยังนะจำดาวตะดับบกบกบกโอ้บองหัวไพ่บังไอ้ครับเตอร์สับขมายไม่เล็กปัญญาแอบไปนั่งไอ้มาซะไอ้มาซะหัวไพ่บองอุ้ยแต่นะกูก็ทัดจับอ้อได้บังไอ้นะแม่บังไอ้มันดูจับอ้อจังโรซีเมียปานะมารอยเตี้ยนะเออรอจะจะยากกับบังในการโรซีอ้อก็ได้แล้วเผยค่ะจงการสังเกตอัศดาลอยจราตามครัวในเยอะเหมือนเซ็นเอทีเอ็มนั่งกันอ่ะโชว์ตู้ไปโชว์เลยอย่างนั้นบ้องเครดิตแค่ไหนโชว์บอกไปพาสเวิร์ดบ้องขอบคุณนะขอบคุณจ้าขอบคุณจ้าในยมจิลติมุยได้บ้านโจ้กำจีให้คุณยมกับส้มจิมเรียบดอกบ้านสู้ของชายได้บ้านถ้าพายผมอัดสู้ด้วยกับมอยกับบ้านเราเนี่ยขอบคุณบ้องระบองใส่สิเชียดบาทยมสกอร์กัดยุ้ยก่อนเดินสะอาดได้บ้านออกก้นบ้านก้นเชิญจิมุยน้องบ้องนักใหญ่แต่บ้านนักอ๋อจับได้เนี่ยนั่งเฮ้ยบ้านบ้านเฮ้ยยมมวยบ้องโตได้แบบนี้ให้โหสู้ก็ได้คลายบอยวอลการไงเตยจำติเจียนจุกนี่อะไรแต่ปล่อยแจแต่แต่ยังศิลปะนี่ไอ้แต่ยังจุกมกจังยังหายอะไรจังมวยแต่ยังยังกระทั้งเกไปหายจะหายแต่เกมันใหญ่เลยยังก็ไปยังการอัตจะรักนั้นเกไอ้กระทั้งยังจะมันดุรักแต่ก็ไปบังเชิดสู้บ้องตายังท่าอัตเต้มันดูนั่งจังมองก็ไม่อัตจะรักจังแต่แล้วยังกายนั่งเจ้าคลาอ่อนกายติดกายเจ้าคลาเคยเนี่ยนะคนใหญ่ร้อนนะคนใหญ่ร้อนนายกายนะโอ้ยังไม่สมกายได้สู้มีสลิกายดูทางโต้ไอ้กีสนมโป๊กายเตอร์ไตฮามได้คัดของกายเพชรดีมากเอาเดือนเป็นสลิสระนะสำหรับมันเตชันเรียดรากันอยู่ที่ใบระวังยืนนุกี้กันยาววันจันทร์มุนิกจู่ที่นิ่งกดหนึ่งตาตรงวิ่งที่ลมเมียนตาก็ทลองเมียนสงสารที่เปลี่ยนเนื้อรีทุกเนื้อตี
ตะเวอมนุษย์ละงงบาดเวอดังเมตตาชื่อจำเรียงอายจ่าสมองนสมอยู่ดีสัวจ่าดีสัวดอกบองโอนตัวสังโจทย์ถึงอ่อนในตัวสนานตินี้ตัวสนามไอทีวีถึงอ่อนคันนี้ให้ยมดิสัวดอกบองกันกรรมการถึงบัวดอกสร้อยสะอาดนึกว่าสองพี่ถึงอ๋อจะซาตกซาตกมนจ้าไอเทอร์มาไอแจยังอัดบานใส่ได้บานจุ่มบุกเนี่ยบองกว่าบ้านเนี่ยจ้าบ้านใบเต้คืนนี้ไอจ้าโยนจ้าโรลินไม่เอาจ้าบองเถิดกาจ้าบองสุขสบายจ้าสุขสบายบองจ้าสุขสบายบองจ้าบองดูจีมินตัวอังขนมจีนน้ำตัวอังจีนจานขนมบ้านจีนเลี้ยงแม่นานจ้าบองสงสารเปลี่ยนหรือยังสงสารจีเปลี่ยนหรือบัดลีดานะจ้าเธอเลยค้านั่งแม่นี่แม่นี่แม่นี่ทำมือเตี้ยตอนมาแล้วตัวหอมบอกเลยค้าแล้วจะไปเชียงเมาส์เนี่ยหอมบอกว่าอยู่ไม่จบท่องแต่ตอนเห็นใหญ่ตกไอท่องมือหลุดไอหลวงโบชราเนี่ยป้าอุ่นใส่จ้าบองหลวงโบชราได้จ้าเนาะจ้าบองคำภายในศิลปะหนึ่งจ้าบองจ้ามีเธอไว้คลาดได้เต้คำภายในศิลปะสับสนเนี่ยจ้าทอดกราวเคนงสปอร์ตอ๋อจ้ามีบางไฮโมเต้เลยนะจ้าบังฮันโมเหียงสมัยมาหยาสันจังเหรอจ้าสมัยนั้นท่าอับตอนมีนบังฮันโมได้เต้โจกรมคางคาร์เมเดียสุพมวันแล้วหรอคางกรมตื่นตื่นคางชุดเชียร์คางชุดคางชุดแล้วก็จ้าชุดเชียร์มาจ้าแล้วจ้าแล้วยำมาเป็นโยมองจ้าจ้าโดยท่าคางคาร์เมเดียเป็นแบบพวกตะซีเลยจ้านั่นตะซีมาลานะจ้าจ้าเป็นสตรีเก๊กเป็นเกรดเอบีจ้าเอบีจ้าเกรดเอไงปูจ้าง่ายดาวเกรดบีเกรดซีเกรดจูเทียบไอ้ยังตื้อจ้าดับเป็นยำมาแล้วแกจูยำจังยำจูตึ๊กกัมพูชาเนี่ยเขาสุดเปียโมเดลยำปรังเวงจ้าดับไปเถื่อการปุ๊บปุ้ยเปียกไก่ปีตักเต้จ้าดับไปเดี๋ยวถ้าเถื่อการจูเทียบเทียบไม่ดอกไก่จริงเต้ให้อู้ยอมองดาของโมดจ้าเน้นแต่แกจูบอลโดนเล่นเต้ามวยคือบ้านต่างอ๋อบ้านไหนบ้านไหนโมดได้ไม่ได้จ้ามองจ้องบังไฮโมดบังไฮบังไฮโมดถุงสังก็มีทางที่มีแบบคลิปคลิปแอร์คลิปไอ้เมียนแหน่ทอดๆแต่บังไฮโมดจะมีกระยังยังทอดยังมองเลยจ้ะเกตั้งยังไงก็เหม็นทอดก็เหม็นสั้นนะเมียปันลูกบีไอจีนั่งแกเอาบังไฮโมดดาวตามหมดสมดเสียบีกันนี่นี่แล้วกระยังมองเนี่ยเลยเนี่ยคอยอ่ะก้นพลัวเอาคิวโดยคืนนี้อะไรแบบบ้านทลายยังผัดปืนติ๊กปั่นหมายได้แต่ยังอัดไปแหลงช่วงบุตรที่ยมดังฐานี้ยมสะอาดเราเป็นจังเต้คืนนี้ยมสะอาดเราเป็นจังโอ้จีจุดเตี้ยมาตายอย่างเงือบปีเก่งมืออาจารย์ตอนสว่างปีเก่งอาจารย์เมื่อไหร่ปีเก่งนักปีเมียนเกมาบองสุดใดพลายโอ้ยเกมวยหน้าเกมวยหน้ามีเกมวยหน้าไม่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 เจ็บเกมวยหน้าบองเต้เรื่องนี้เงินตาหนักครูเต้ดังกูสไนด์นะบองแต่ถ้ากระมูลแน่เลยอ้าวว่าเราคุณเชิญเลยจ้าสำหรับบ้านจ้าน่าคุณจ้ายืนในมีดรักตัวยูไม่รู้เตี้ยจ้าหนูคือบ่าคือลูกปัญญาสัตว Chanh o rô lì hai Khi xo về lại nở xo thay khao ạp cho khuôn bồn nò Về đây nhóm lệ nè Mộng ri lưới góp chì Về đai nhìn xì mộng đôi ác nhìn rời kể làm xa Cả mộng góp tay này Khi xo tay đô la Đã cháy hư hạ cầm tay không xa Để xa đi xa xaโอ้ยสุดบอลไงได้สายมันได้ก็ใช่ได้ก็กุ้งเงือบนั่นนั่นได้เลยใช่เงียบบอกมาได้จ้าบ๊าเป้จ้าบ๊าปะดาวมุกสะอาดจังเรียงจังกระปูบานกระปูบานมุกบานฉมอกบานเนยบานทั่วไตจังสิริหาวมวยจะเพื่อไอจังมันหาวยบ้าอีแล้วส่งจังได้สั่นเลี้ยบาตู้วันใหญ่แต่กายการจังนั่งนั่งไงกีรอกบาตู้แล้วสู้สัตย์ไอสักสบายไงสบายอ่ะสบายเดิมสบายสบายมองยังไงให้ไงมาโจรวมกันทีเตรียมจัดให้เนอะเตรียมให้มองเตรียมมัดเตรียมมัดเตรียมยังเตรียมตั้งจันตั้งอารมณ์ตั้งทำแกงไปดูไง
จ้าด้วยจ้าโอ้ยเตรียมจัดสบายดีๆยังจัดสบายดีมันได้จ้ามันได้เจ้บ้องสมประดามมูลเจ้มาได้ขึ้นมาเตี้ยก็กระปงเลือดชีมเออจังหวัดแกงใบโดงจังหมู่หมู่มาในบ้องจิงเกอร์ได้อ้อยอ้อยได้ซ้อมนะไปอย่าเส้นเอาไหนซ้อมเปลวออกบาตุ้งจังซ้อมอ่ะดาวให้เลือกบาตุ้งเราเป็นไหนใจข่อยนี่จะแนวอะไรแจวเนี่ยอ๋อดิแจวตุ้งต่อรุ่นลิ้นก็ต่อแจวต่อรุ่นลิ้นก็ต่อแจวสตาร์บอสไปไหนนะโจ๊ะดอกไม้บ้องสลันกันไงบ้านนะย่อมสลันเนี่ยสุดปูนนะบ้องจ้าเมื่อสปูนตาก็พูดตะบอยได้หนึ่งไก่กระโปงมาแน่แล้วกระโปงมาไหนจัดบูนเลยบ้องมาจัดบูนจ้าจ้าโปงสังหาน่ะกระโปงสังหาบ้องไหมตายอ่ะจ้าโปงสังหาไม่ได้ไอ้บ้องไม่ได้ไอ้บ้องได้แค่มีนกูให้ไอ้มัดได้นังไงไปยาเซ็ตมีนกูเนอะยังมีนไอ้มีนไอ้โถ่เถ้าจังไงบ้านโต้ได้จังบ้านโต้ยังแจ๊โอ้กระโปงละอสมอลสไปปอสมอลลูกสมัยสไปสไปแค่ยังเนี่ยใหญ่ทิ้งบ้างจีนี่มีฉันฉันแม่สระลังสะเคือนจ้าโดยตะลงไม่สะเคือนเต้จะอยู่ไทยจะประกาศสติเลยโดยจักรยานไม่ส่งสะเพียชิ้นนี้มีฉันยังมันอาสระลังตาโบยาไทยสกอตสะเคือนเน่สะเคือนนั่นคือกอดเชียงจังแต่ก็แล้วกอดนับไปเอาสิริปันไตลูกโรลินคือกอดเพื่อดาวิดมองปัญญาสัตว์นะแล้วบ้าปัญญาสัตว์บ้าเอาไปแดดบองจังบ้านในไทยนี้จังบ้านสัตว์มองไอ้เอาไปแดดบองจังบ้านเอาอายุไม่ได้จังบ้านจะไทยนี้คือตรมตะเล็กจุดสับสนตะใบยอดตำเนี่ยตำนองคนนี้เรื่องการงี้ตามใครกันไม่ได้อะกันไม่ได้เล็กจุดสับเล็กมันสันเล็กจุดสับเล็กมันเล็กจุดสับย่อมตัวจับตัวบ้านเนี่ยกระตุ้ยปีปอนใบอ๋อเฮ้ยเล็กแต่ค่ะเล็กได้ยังมาเซ่ได้จำของคุณหรออันนี้สัตว์มันคือจะง่ายสะอาดแม่นนะเอาคุณชราแล้วส้มจิ๋วสู้ดอกบองโอนในตัวสนานในที่นี้ให้บองโอนในกระปงแต่ตัวสนานในตามกีตาร์เรียนตามก่อนอ๋อจังนะแต่ตะกุยหมองจังวันนี้ไก่ยาพาไปไม่ยอมกันได้ไปเนี่ยสตาร์เมนในซิซ่าไม่รับไม่ซ่าแต่หน้าได้ชื่อเอาคุณจุกเนี่ยแบกราชีบันตาเนี่ยสันดาไม่เพลสเซ็ต